อาอายกดดัน พ่อนก พงศกร และกะบอสนุ ตั้งแต่เช้า สรุปรวมแล้ว ผู้ใดเสียหัว ผู้ใดเสียเงินค่าขนมให้อาอายกันแท้ ทักทายสบายดี FC แฟนคลับของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร ก็แล้วกันท่านผู้ชม มาพบมาพ้อกันคลิปนี้ก็อยู่ในช่วงสายๆ บ่ายๆ อากาศก็ค่อนข้างว่าร้อน แดดออกตั้งแต่ตอนเช้า มันจะเข้าเดือน 4 เดือน 5 ได้ยินเสียงจักจงจักจั่นฮ้องวีวีแวแวอยู่ท่านผู้ชม FC แฟนคลับ พบพ้อกันคลิปนี้ก็เป็นเรื่องราวที่น่าอบอุ่นใจกับครอบครัวเสียงวิหค กับครอบครัวนก พงศกร มื้อวานมื้อก่อนนี่เนาะ อาอายก็หาได้รับเงินรางวัล ซึ่งบอสนุเพิ่นแจกในงานวันเกิดผู้ละ 200 300 อาอายก็ได้ไป 300 ก็คิดว่าจะเพียงพอแล้ว ผ่านมามื้อเดียว มื้อเช้านี่เห็นเคลื่อนไหวว่าแบบนี้ อาอายได้แคปเอาข้อความที่ส่งไปให้บอสนุและกะบอสนก แล้วก็เขียนว่า อีหล่าขอตังค์เข้าเซเว่นหน่อย ว่าซั่นเด้ ส่งแบบเดียวกันเลย ไปหาทั้งพ่อนก พงศกร หาทั้งบอสนุ แล้วก็แคปเอาสองอันนี้มาโชว์อยู่หน้าเพจของตนเอง แล้วมาเขียนแคปชั่นว่า ใครจะอ่านเร็วกว่ากัน ไผจะอ่านไวกว่ากัน ว่าซั่นเด้ แล้วผ่านไปบ่กี่เท่าใดนาทีทุกคนเอ้ย คนที่แจ็คพอตแตก บอสนุ แจ็คพอตแตกบอสนุ โอ้ย ทุกคนเอ้ย เฮ้อ เดี๋ยวไปเบิ่งบอสนุออกมาโพสต์เคลื่อนไหว ทุกคน ใส่เนาะ แล้วเราก็ใส่สองสามอันบ่ได้เนาะ บอสนุเนาะ บอสนุก็มีสองสามอันบ่ได้ทุกคนเอ้ย เนี่ย มาเบิ่งกันดู นั่น มีหลักฐานพร้อม 4 ชั่วโมงที่ผ่านมานี่นะ บอสนุออกว่า เบิ่งเด้อ โอนละเด้อ ว่าซั่น ลงกดเข้าเบิ่งแชทก่อนหมู่ พลาดแล้ว ว่าซั่นเด้ ผู้ใดอ่านก่อนหมู่ ผู้นั้นได้เสียตังค์ บอสนก พงศกรนี่ ชั่วโมงนั้นคือนอนหลับฝันดีอยู่แล้ว บ่ได้ไปเฮ็ดหยังแล้ว นอนหลับอยู่ เจอบอสนุอ่านก่อน อ่านแล้วคันสิบ่โอนก็บ่ได้ หลานฮู้ว่าโตอ่านแล้ว ก็จำเป็นโอนไปให้ 300 คะแนน หลานสาวอาอายหัวแอกหัวอัน เข้ามาคอมเมนต์เรียบร้อยได้ เข้ามากดไลค์พร้อมอาอายน่ะ ท่านผู้ชม FC แฟนคลับ อันนี้คือสิ่งที่ข้อยเคยเฮ็ดหลายๆ คลิปมาแล้วแหละว่า คือสองคนนี้เขาเจ้าฮักอาอายแบบบ่มีข้อแม้ โดยเฉพาะคือย่านุ บ่ว่าน้องอยากได้เท่าใด ตอนใด เวลาใด ดึกๆ ดื่นๆ เที่ยงคืน จะเช้าส่ำใด ย่านุคนนี้ก็บ่เคยปะบ่เคยไล่ มอบให้ตลอด แล้วเงินตัวนี้บ่แม่นว่าเงินของอาอายฝากได๋ บ่แม่นเลยได๋ เป็นเงินข้าวต้มขนมผู้หลักผู้ใหญ่ให้หลานสาวคนหนึ่งซื่อๆ นะ เดี๋ยวนี้นะ ก็เป็นหลานในไส้ของตนเองคนหนึ่งเลยแหละ ท่านผู้ชม FC แฟนคลับ อันนี้คืออยากให้พวกเจ้าเห็นว่า ครอบครัวสิมีความสุข มันต้องอยู่นำกันแบบนี้ แวดวงการหมอลำอื่นบ่เป็นแบบนี้ได๋ เจ้ามีเงินค่าโต เจ้ามีเงินค่าจ้าง เจ้าต้องใช้เงินเจ้าประคับประคอง สุดว่าบ่พอ บ่พอ ก็จึงมาหาพวกเฮา ว่าแนวนั้นได๋ ทุกคนนี่เขาเจ้าเฮ็ดแนวนั้นได๋ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้น อยากให้ทุกคนได้ฮับได้ฮู้ได้ฟังนำกัน หลังจากที่บอสนุบอกว่าโอนแล้ว อาอายก็เข้ามาคอมเมนต์ เดี๋ยวไปฟังอาอายกันเด้อ อาอายเข้ามากดไลค์ทันที นี่ แล้วก็มาคอมเมนต์อีกว่า ขอบพระคุณค่ะ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า โอ้ อ้ายลีโอ ดีนะ ที่เพิ่งจับโทรศัพท์ ว่าเด้ ย่านุใจดีที่สุด ย่านุมือลั่นไปเอง ว่าซั่น ญานุชนะเลิศ ซั่น โอ้ย บ่มีไผอยากชนะดอก ชนะแล้วเสียตังค์นะนี่เนาะ ย่าคือที่หนึ่ง ว่าซั่นเด้ สุดที่ฮักของหลานเนาะยาย ว่าซั่น คนนี้ก็บอกว่า อย่ากลัว ว่าซั่นเด้ หลานงอนฮีบอ่าน ฮีบโอน ว่าซั่นเด้ ได้ตังค์ 300 คะแนน ญานุที่ฮักหลานที่สุด พอจะรอดตัวไปมื้อนี้นะ คุณย่าชนะเลิศ ว่าซั่น พลาดแล้ว ว่าซั่นเด้ ก็รักหลานนะแหละค่ะ ว่าซั่นเนาะ เรียบร้อย ว่าซั่นเด้ ครับ ย่านุ ว่าซั่นเด้ คนแรกต้องเป็นย่า ว่าซั่น มุกใหม่ของอาอาย เรื่องนี้พ่อยอมแพ้ ว่าซั่นเด้ คุณย่าที่น่ารัก พ่อจ๋ากับลีโอ รอดตัวไป นี่ท่านผู้ชม คอมเมนต์มีหลายคอมเมนต์ แต่ขอหยุดเอาไว้ส่ำนี้ซะก่อน สรุปรวมแล้วกะ ญานุชนะเป็นผู้ชนะเลิศ ต้องได้จ่ายตังค์ให้กับหลานสาวไปกินขนม ไปเข้าเซเว่น พ่อจ๋ารอดโตไป อาอายก็จะขอแบบนี้ทั้งสองคนนี่แหละเนาะ แล้วก็มีคนอื่นๆอีกตื่ม การเป็นแบบนี้นี่ก็บ่หมายความว่าน้องบ่ดีเด้ น้องดี เพราะน้องปฏิบัติ ผู้หลักผู้ใหญ่ก็คงจะเว้าไว้ตั้งแต่ตอนน้องพู้นแหละ เงินโตบ่ต้องใช้ต้องจ่ายเด้อ เก็บหอมรอมริบไว้ใช้อนาคต ไว้บัดใหญ่บัดโต เก็บเอาไว้ซื้อเฮือนซื้อที่ซื้อดิน ทั้งพ่อนกบอสนุก็คงจะแนะนำแนวนี้แหละ อันส่วนเงินกินเงินอยาก มาเอาพี้เลย มาเอาพี้ อยากได้เท่าใดก็ขอมา คงจะโอ้จะลมกันแบบนี้ล่ะ ท่านผู้ชม FC แฟนคลับ มันจึงเฮ็ดให้เฮาเห็นน้องอาอาย มื้อใดเงินขาดมือ บ่มีเงินกินข้าวหนอกข้าวหนม บ่มีเงินกินข้าวกินน้ำ เพิ่นก็จะมาเอานำบอสนุ เอานำบอสนก และทั้งสองคนนี่ก็บ่มีทางที่จะปฏิเสธเนาะ ผู้ใดทัน ผู้นั่นก็ให้หลานก่อน ให้ลูกก่อน นี่ วงการหมอลำมันบ่มีวงใดที่เฮ็ดได้แบบนี้ หลายคนก็บอกว่าอันนี้ลูกฉันนะ ลูกบุญธรรมฉันนะ เป็นบอสน้อยแห่งวงนะ แต่บ่มีไผปฏิบัติแบบคือบอสนกบอสนุปฏิบัติต่ออาอาย บ่มีเด็ดขาด ข้อยไปเบิ่งมาแล้ว ท่านผู้ชม FC แฟนคลับ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แหละ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ เห็นแล้วอุ่นอกอุ่นใจ ดีใจแทนอาอาย สกุลนพร พ้อกันใหม่ในคลิปหน้า สบายดี